বেটা, সাদ্দাম, ও কিতা অইলো বেটা? কিতা মামা, আচ্ছা দেখি আমি। দেখো স্যার, কি লাগে না রে? আচ্ছা, আমি দেখরাম, তুমি রে বা, চোখো দেখো না, কিতা লাগি দাঁত লও। আচ্ছা, আমি দেখরাম। দেখো, দেখো, ও না ঢিলা অই গেছে বা। ও আব্বা, আমি আইরাম গি আমার বান্ধবীর বাড়িত। যাই কই গো? ও আমার বান্ধবীর বাড়িত যাইরাম। না রে গো, ওটা দেখছইন? দিন মাদান মাদান না, কই যার ওটা দেখছইন কি? আইরাম। এরে, এখনো তে? তুমি কই যাও? এরে, তুমি বেশি মাতিও না। মামার ঘরো ভাই আছে, অনো থাকো, জাগা থাকো। বেশি পণ্ডিতি করিও না আমার। মামার ঘরো ভাই কইও না। ও ভাই, যাও, আমি তোমার। ও বন্ধু, তুমি শুনতে কি পাও? দিলদার কই গেল? ও দিলদার, কই আমার জান? আমার সোনা কই গেল? ইস রে বা, আস্তা দিন টুকাইলাম, কই গিয়া বইলো? দেখো চাই, কুনু বায় পাইরাম না। ও দিলদার। আয় বন্ধু, তুমি প্রাণের মাঝি, ও, ও। আল্লাহ, আস্তা কই আছলা? সারা গ্রাম টুকাইলাইছি, কই তুমি? ও জান, তোমার গান গাইরাম আমি। তুমি আমার জীবন, তুমি আমার পরাণ, কিন্তু অনো বইয়া গান গাইবায় না, জীবনে কিচ্ছু করবায়। তুমি অনো, অনো বও, তোমার লগে অনো বইমু তো, কিন্তু তুমি কিচ্ছু করবায় নি না করতায় না, অখন কও। আমি করমু, হুনো। তুমি অইলায় মেম্বারর ফুড়ি। আর আমি একটা শিক্ষিত মানুষ অইয়াও কুনু দাম নাই আমার। এক জারাও দাম নাই। দেখো, আমি আইজ অনেক পড়ালেখা করছি। আমার বাপ গরিব, রিক্সা চালায়। তুমি যে মেম্বারর ফুড়ি আমারে অতটুকু ভালোবাসো, আমি আমার ভিতরে ডর লাগে, ডরাই। এখন তুমি কই উঁচা জাগাত আর আমি কই নিচাত। এরে হুনো, আমি একটা কথা কই। ই তো বুঝলাম, কিন্তু তুমি তো কিচ্ছু করতে অইবো। যদি কিচ্ছু না করো, আমার অখনে পরীক্ষা শেষ, অখন আব্বার মতি গতি বালা না। আর আমার মামাতো ভাই ইগু পিছে লাগি রইছে। অখন তুমি কিচ্ছু একটা করো, বুঝছো নি? আর কতদিন ইলা থাকতায়? ও রাস্তাঘাট ইয়ে করতায়, চেষ্টা তো করা লাগে। তুমি চেষ্টা, আমি ইনশাআল্লাহ করমু। তবে তুমি ধৈর্য ধরো, তুমি ধৈর্য ধরো। ইগু বালা না, ইগু আব্বার পিছে লাগি রইছে, ইগুর মতি গতি বালা না, আব্বারও মতি গতি বালা না, পরীক্ষা শেষ। আচ্ছা, তুমি টেনশন করিও না, তুমি চাচারে বুঝাইয়া রাখো। আর আমি ঢাকাত গিয়া একটা চাকরি লই, চাকরি লইয়া আমি তোমারে আমার ঘরো বউ বানাই, ঠিক আছে? যাও, আচ্ছা। আমরা একটু ইয়ত যাই, ঘুরি আই। এখন কই যাইতাম না, আও, আও। পড়ি গেছে, এখন যাইতাম না, কুনানো, আব্বা চিন্তা করবা। আচ্ছা, একটু সময়, অনো, অনো, একটু সময় চক্কর করে যাই মনে, কালকে যাই মনে। এখন আর, ও, কালকে যাই মনে। ঠিক আছে, ওকে, যাও। হ্যাঁ, আল্লাহ হাফিজ। আচ্ছা, আল্লাহ হাফিজ। ডাক্তার আইলে চিল্লাইনি, ওগুলো টালুল বানাইলাইনি। কিতা রে? এ কম্পিউটার! উস্তাদ, ওষুধ বানাইছি। দেখি কি জাতর ঔষধ বানাইছ তুই। তুই তো বানাস মানুষ এদিন খালে এগু মারিয়া আরছিলে, জানোয়ারর ফুয়া। তুই বড় খারাপ বে। দেখি, গেলাস লইয়া দৌড়বা। দেখো তাই নকলটা উড়িয়া যার গি। রুশিয়া আনবে। কাস্টমার আইব, ওই, গেলাস লইয়া আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বাজান বালা আছইন নি আপনে? ও চাচা, আপনে যে ওষুধ দিছলা, জি অয়। ওগু খাইছলাম। ও। আমার পরে শরীরটা খালি কিতা কিতা করে, বুঝছো নি? জি অয়। ও আপনার কম্পিউটার না কম্পাউন্ডার, ও তাই দিছলা। ও, ওগুতা আপনে এবার দে গেলাস দে। ওষুধ ঠিক আছে নি চাচা, ওগুতা? গো আমেরিকানি লইয়া আইছত রে, বেটা জাপানি ওগু লইয়া দৌড় দে। কতদিন দি 1.5 বছর ধরিয়া আছে আমার অন্য, হে চিনে না কোন, ওগু লইয়া দৌড়িয়া লই। স্যার, পাকিস্তানি ওগু লইয়া আইছি, জি, না, না। পাকিস্তানি ওগু। চাচা। আচ্ছা, দেখি। ই কিতা বানা? এরে দেখলে, এ তোমারে দেখা। ইয়ে বাবা, কও চাই। অখনো দেখো আমার শরীরও একটু শরীরটা বেসেট বেসেট লাগে। বাবা, জিবরা দেখি চাই। আ করো, আ করো। জুরে জুরে, আরো, আরো অইছে না। হ্যাঁ, দেখি এখন। পাঁচ কিতা বালা ঔষধ ওগুন লইয়া যা। মানুষের কাছে কুনি বানানির লর। সমস্যা নেই, আচ্ছা, আমার কোনটা হইব? না, কোনটা আমি খুব একটা সুন্দর প্রেম করছি, আমার প্রেমিকা আছে, আপনার আমারে ছাড়িয়া দিয়ে দিতে। কোনো সমস্যা নেই। প্রেমিকা ছাড়িয়া যাইতো না রে বাবা, অখন খাইলে না আর যে আইবো বেটা। পাকিস্তান থেকে যেটা আনছিল আপনি গেছে আমার। ওগুন। ওষুধ দিয়ে দেবে। ধরো রে ভূত। অখন খাইলি তুমি? অখন খাইবা না, বাড়িত গিয়া খাইবা, ভাত খাওয়ার আগে। ভাত খাওয়ার আগে? ওই, ওই, 24 ঘন্টা পরে পরে খাইবা, আর ভাত খাওয়ার আগে একটা। জি আচ্ছা, আচ্ছা, জি আচ্ছা। তো যাই গি? বাবা, বিল। বিল? এ তুমি কম্পিউটার করে? বিল দেওয়া লাগবো। পাকিস্তান থাকি কিন্তু মাল আইছে। বহুত কষ্ট করি পেলাই না, নিছে কি 12,000 টেকা ভাড়া। এদিন কোনো 500 দিলাম না। 500 তো হগুন তো দিছলা, হগুন তো নিচে লাগে, হগুন তো টেকা দিছে। অখন এখন কত দিতাম? 1000 টেকা দিলাম। বেশি। তুই লো, আমি ওবা যাইরাম গিয়া, আমার ঔষধর কাম আছে, তুই টেকা টুকা যে সাত থাকো। মারিলিমু খালি কম লইবে 1 টেকা। ইয়া, অত টাট নিবা তোমার ডাক্তার সাব? হ্যাঁ? ইগু আখেরি বলা। কত দিতাম? 1000 টেকা। ধরো, 200 টেকা রাখি দিও, তুমি বুঝ দিও রে বাবা, আর নাই আমার কাছে। খানো যাইতায়, খানো যাইতায়, যেবায় যাও, খালি রুগী, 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 ও ডাক্তার সাব। ইয়া মাবুদ, কিতা বেটা, বালা নি ভাতিজা? আছি বালা, আমি এটা বাস আপনার খান্দা, আপনার তো পাইলাইছি। এনে, আমি রে বাবা, যে হয়রানির মাঝে আছি। রুগী অউ মরি যায়, অউ রুগী আবার কিতা অসুস্থ অই যায়। আমার কম্পিউটার লইয়া বেজার মাঝে আছি, ঝামেলার মাঝে আছি। অখন তোমার কিতা সমস্যা রে? আমার সমস্যা অইলে রে বা, আমি জান প্রাণ দিয়া, অন্তর দিয়া আমি আমার মাবুর ঘরর বইনরে বালা পাই, কিন্তু তাই তো আমারে বালা পায় না। আমারে কিছু ওষুধ দেও, তাই যেলা আমারে বালা পাইতো। ও বাবা রে, ও পুত রে, আমি মোল্লা কবিরাজ নায়, আমি অইলাম হেমাপতি ডাক্তার। আমি হুনিয়া আইছি রে বা, তুমি অতার ওষুধ দেও রে বা, দিমুনে তোমারে কিছু বাড়াই চাড়াই দিমুনে রে বা। দিবায় নি? দিমু। অখন দিতায় যে, অখন দেখি আছে নি পকেটে উকেট। দেখিলাও রে বা, দেখিলাও, থাকলে তো আমারে দিলে আমি অখন লইমু গি। দেখি আবার কাবার দেখি। আছে রে বাবা, অইলে এগুর দাম আইবো। দামর প্রশ্ন নায় রে বা। তে কত দিবায় অখান আগে মাতিলাম, আগের তে আইসে মিঠা বাদে টেঙ্গা উবাল্লা। টেঙ্গা মিঠা পাইমুনে। ও মা, কইলাও। দিলাও, কত দিতাম, খানে খানে কই দেও। বাবা, 1000 দিতে অইবো, 1 টেকাও কম অইতো না। না রে বা, কিছু কমাইলাও। না, আর কম অইতো না, 1000। শ্বাস, তুরা কমাইলাও। 100 টেকা, 100 টেকা কম অইতো। দেখি রে বা। দিলাও, রুজে দেও রে বাবা, আমি। ও বেটা কম্পিউটার, কই থাকি রে? দূর বেটা, আমার নাম কম্পিউটার না, কমান্ডার। আচ্ছা, তোর কমান্ডার আছে, আমি বুঝি না। তোর ডাক্তার তোর কম্পিউটার কয়, তোর কম্পিউটার কইলাম। এগু আতুর দাই, এগুর মাত লাগছে, লাগে কদিন পরে পরে তার গুতরে বেহুশ বানায় তুই। আচ্ছা, বেহুশ বানাই দিছে তো বানাস, তুই আমার বেহুশ বানাইস না। আচ্ছা, বেহুশ বানাই। তোর ডাক্তাররে কইছিলাম আমার কিছু ওষুধ দিবার লাগি। টেকা দিছি না, নগদ টেকা নাই। বিকাশ নাম্বার দিলা, আমি বিকাশ দিলাই মনে। 017505। আচ্ছা, ঠিক আছে, ওই নম্বরে ফোন দিয়ে তোর দিলে। আচ্ছা, দিও, আচ্ছা। টাল বানাইলা। মনো আছে নি? ওষুধ দিছলে আমারে। আর অখন করি সব রুগীরে টাল বানাইলে। তে? কোন দিন নিকছো? কোন দিন নিকছো? টাল বানাইলা, টাল বানাইলা, টাল বানাইলা, টাল। ও, তা ফসা ডাক্তারর লাগি মানুষ রুগী অকল মরে আর তাই অয়। ও মান্নারর বাচ্চা দিছি। আচ্ছা, যাক। পরে আব্বা মানিয়া নিব নে। দিলদার! এই, তোমারও তো বিল অইলো নি, এই ইয়া, আব্বারে ঘরো থইয়া বাদে আইছি। ভালা ফুল লও, তোমারে যে আমি ভালোবাসি, ও দেখো। এখন ফুল নেওয়ার সময় না। উঠো, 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 সকাল আব্বা দেখি লইবা। গাড়ি কোন সময় এবার ইয়ে করছি। আইও, আইও, রুশে আইও, রুশে আইও। মামুর ঘরর ভাই এগু পিছ লই আইছে। আইও, আইও। ও, আগে ঢাকাত গিয়া তোমারে শাড়ি লইয়া দিমু, ইয়া আল্লাহ রে। বাড়ি লইয়া দিমু, গাড়ি লইয়া দিমু। ইয়া আল্লাহ রে, ও কিতা বে, দিলদার লগে কই যাইবে গো? দিলদার লগে কই যাইবে? ও দিলদার লগে কই যাইবে? ও মামু, তা তো গেছে কি? ই কিতা আছে? বাকি গেছে রে বা। কোন কিতা করা ভাই? ও দিলদার লগে বাড়ি যাও, রিস্কা ড্রাইভার দিলদার বা, 10 টাকা রিস্কা ড্রাইভার দিলদার, ওগুলো লগে বাকি গেছে তোমার। আচ্ছা, আচ্ছা। এ শরম টরম শেষ রে বাবা। ইয়া আল্লাহ, আমার ডাকাতি উড়ান। ডাকাতি কথা বুঝি না, তোমার, আমার শরম টরম শেষ। তোমার ফুড়ি আনি আমার দিলাই তুই ভাই। আচ্ছা, আনি বেটা, আনলে তো তুমি, আমি যাই। ওই, ওই, তুই আবার করে যাও। তুই আবার করে যাও, ও, ও। ডাকাতি বলে যাও। দেখো, তুমি যে ঘর থাকি আইছো বারাইয়া, এখন তোমার আব্বা কত চিন্তা করে। চিন্তা করে। এখন আমার লগ ধরিয়া যে আইলা তুমি, আমি একজন রিস্কা ড্রাইভার আছি। এখন ঢাকাত গিয়া কাম পাইমু, কিতা করমু, কুনানো থাকমু, কিতা খাইমু, তুমি যে আমার লগ ধরিয়া আইলা। অত চিন্তা করিও না, ব্যবস্থা একটা অইব। আগে তো যাই, অত চিন্তা করিও না। আচ্ছা, তুমি এক কাম করো, আমার মামার বাড়ি থাকি উঠি। মামার বাড়ি থাকিয়া আর অনো মামিরে কইয়া, মামারে কইয়া, তো ঢাকাত যাইমু, বুঝছো নি কিতা কইছি? আচ্ছা। কিতা কও? আচ্ছা। এক কাম করো, আমার মামার বাড়িত ও যে দেখছো না একটা ঘর, ও দেখরায়? ও ওটা অইলো আমার মামার বাড়ি। আচ্ছা। অনো আমরা লামি, মামার ঘরো যাইমু। আইও, আচ্ছা। চলো।